마지막 낙동강 하구둑을 찍으러 출발합니다. 30km만 하면 국토종주 대장정이 열립니다. 다치는 건가? 어떤 마무리를 지으러 이제 갑니다. 비가 안 올 것으로 생각이 드는데 신났어. 마지막에 와, 바람 진짜 많이 부는데? 와, 밀려 와, 나 바람 못 이기네. 팔 더 찍어야겠네. 와, 바람. 와, 막 자전거가 밀려. 우와. 바람이 막 자전거가 막 밀려가지고 막 옆으로 가고 막. 거기는 이렇게 맑은데 이쪽 뒤쪽은 와, 저쪽은 막 와, 막 우와, 바람이 우와, 바람이 너무 많이 분다. 이렇게 우와, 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 바람. 우와, 지금 느껴본 바람 중에 최고네. 우회전. 야, 다리. 아까 나뭇잎이었는데 어딘가? 근데 어떻게 껴? 희한하네. 안 오면서 이를 이겨주고 있습니다. 지금 낙동강 하구둑 인증센터로 가는데 낙동강 대교가 보이고 낙동강 대교 밑으로 이제 들어갈 예정. 이제 20km 정도 남았습니다.
이제 14km 남았고 곧 도착이죠. 14km면. 이제 이 다리만 지나면 목포농구 끝입니다. 비가 왔어가지고 바닥에 물이 으아. 물이 막 튀고 있고 비도 안 오는데 신발도 다 젖네. 그래도 끝나니까 좋다. 자, 끝을 향해 달려갑니다. 와, 다 왔다. 다 왔다! 인증센터 다 왔다! 후! 낙동강 하부도 도착! 완주했습니다. 이제 인증하러 낙동강 하부도 인증하러 짠!
방금 하구도 인증 완료. 종주 완료. 와, 이게 몇 년 만에. 후.